กลบจ้ะพี่น้อง กลบ กินหรือเปล่า กับสวัสดีเด้อพี่น้องเด้อ EP 2 พี่น้อง หากบ EP 2 ตัวเอง พุ้น พี่น้องได้ยินบ่ เสียงกบดิ้นในน้ำ มันถืบตีนในน้ำตามตามตามอยู่พี่น้อง คือสิตัวใหญ่อยู่ คนน่ะก็หาอยู่ใด พี่น้อง แปด ตัวที่แปด มัน รอเกี่ยวไปเกี่ยวมาก็ได้พี่น้องเอ้ย บัดฮู้เพราะเป็นตามีนะ มันบ่ได้มี บัดฮู้เป็นตามีนะ มีกบเสยพี่น้อง ข้อยก็ยังเงิดอยู่ เพราะว่าเราได้กบ ถ้าบ่ได้เพิ่นคือสิบ่อยู่ดอก อยู่แต่หม่องเก่านั่น คือสิได้หลายโตอยู่เบิ่งทรง ไปบ่มาแท้ พี่ ในเอาแต่ได้หม่องนี้ ว่านานมันหาโต พี่น้องก็ว่าอยู่คือบ่ไปบ่มา หาเจ้ามานั่งเฝ้ากบอีหยังอยู่นี่ มาพี่ลูก มาพี่ อ้าย เบาน้อย คนหมานนั่น ตัวที่เก้า เก้าตัว เหนี่ยวแตกสักสาก อาตินั่งเผากบ โอ้ย สับ เฮ้อเฮ้อ รอไปเวียนมา คือว่า อิหยังวะ เป็น สมบ่าวน้ำ เราบ่ได้ไปไส เราแต่ได้ไฮ่เดียวได้ห้าหกโตแล้ววะ โอ้ย ลูกก็ได้ เฮาก็สิเลาะเมือแล้วพี่น้อง หาเลาะเมือ เพราะว่ามันสิเที่ยงแล้วพี่น้องเอ้ย เที่ยงแล้วพี่น้องเอ้ย เฮาสิหาเลาะเมือ บ่าวน้ำเพิ่นก็ได้อยู่พี่น้อง ห้าโตหกโต ส่วนเฮาก็เก้าโตพี่น้อง ได้กบเก้าโต ให้ได้ 10 โตเด้อเฮ้ย ทางเมือนี่ ก็ว่าอยู่ เพิ่นคือบ่ไปบ่มา เอาแต่ได้ไฮ่เดียวนั่น มันฮูอัดบ่ ฮูอัดก็มีกบเสย เสียงดีมันสิยังอยู่อยู่บ่ โอ้ย ผู้ที่เต็มหน้าจอ มันนะ พุดเบิ่ง ยังอยู่บ่ เจ้าว่ามันยังอยู่อยู่ ไม่อยู่ น่าจะอยู่นะ ลูกกะ อยู่ เอาอยู่ ขุดเอาเฮ้ย สะอยู่นะ โอ้ย ตัวใหญ่ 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 อยู่เสยพี่น้อง แสดงว่ามันออกจากฮูนั่น มันมาอยู่ฮูนี่ ติดบ่เฮ้ย กบฮ้องนะ อีด บ่าวน้ำ หมานอีกแล้ว ตัวใหญ่ ตัวที่ 10 พี่น้อง ตัวที่ 10 เห็นบ่ ได้ตัวที่ 10 จบเจือ ลุ้นต่ออีกพี่น้อง ทางเมือลุ้นต่ออีก โอ้ย ลูกนะ มันอยากนอนเฮ้ย มันบอก มันอุ้ม มันก็บ่อยู่แล้ว คอยอุ้ม มันหนาว ได้กบอีกแล้วพี่น้อง ตัวที่ 11 ตัวที่ 11 โอ้ย ตัวที่ 11 แต่ว่า โตบ่ค่อยเอฟพี่น้อง แต่ว่าใส่งามอยู่ ส่ำนี้ถือว่างามอยู่พี่น้อง ยังใครกับไก่เนาะ มันสิต้องคุ้มนะ เฮ้ย โลกมันจะได้โลก เขาสิว่าเอามาจับมาทรมานอยู่แล้วมัน ได้ 11 ตัว บ่าวน้ำเอ้ย สมหมานแท้มื้อนี้ หากบวันศีลนี่หมานเด้อ เจ้าน่ะสรุปได้จักโต ได้ห้าโตยัง ได้ห้าโต โตใหญ่อยู่ เบิ่งนะ ใหญ่ ซ้ำๆ กันอยู่ ปาโถ ก็ยังว่ามันอยากนอน เฮ้ย มันหนาว เจ้าก็บอก เกี่ยงดีพี่น้อง อยู่บ่เจ้า อยู่ไหม นี่ว่าออกแล้ว ออกหรืออยู่ อยู่หรือออก ออกหรืออยู่ อยู่หรือออก ออกแล้ว มีไม่มี ไม่มี เขียดหมู่บ่ ใส่เฮ้ย พี่น้องตัวใหญ่ สองตัว มาลุ้นกันพี่น้อง สิมีกบบ่นี่ ฮูนี่ ถ้ามีกบก็แสดงว่าแม่ใหญ่น่ะ ลาวตาบ่ดี ลาวบ่หมาน คนก็เลาะอยู่พี่น้องเอ้ย คนนั่นหาหลาย มันก็คือว่าแหละเนาะ อยู่ที่ดวงไผดวงมันว่าไผสิหมาน โอ้ย เลิกอีหลี น้ำกบ ตัวที่ 12 ตัวที่ 12 บัดสิเมือผัดแฮงอ่อยเฮาหาต่ออีก เออ มีแต่ไซส์นี้ มีแต่ไซส์นี้ได้กบปีนี้ ทางนี้นั่น บ่ได้ว่าดอก ปีที่แล้วก็มีแต่ได้แต่ไซส์ส่ำนี้แหละ กบแถวทางนี้นั่น มันบ่ใหญ่คือทางพุ้น ตัวที่ 12 พุ้นพี่น้อง บ่ได้หักขาได้พี่น้อง ทั้งกบทั้งเขียด ไม่หักขาจ้า ฮ้อน บ่เฮ็ดสิเอาเบิดเนาะ เนาะ เออ มันก็เหลือแล้วตาย กบ กบ กบอีกแล้ว กบอีกแล้วพี่น้อง แม่นบ่ล่ะ เดี๋ยวน้อยอยู่นะ ขุดเอาเป็นหยังล่ะ มันสิบาด บ่ บ่ ลูกพ่อผมดูดูดู งามงามตัวนี้ ตัวที่ 13 ก็เอาโลดจ้าพี่น้อง บ่ต้อง 13 โตพี่น้องเบิ่งแหน่ ยังสำว่าหมานแท้ๆ สำว่าหมานคักแท้ หมานคักหมานแน่ แม่ใหญ่น่ะลาวหาบ่เป็น สอนกันบ่จัก มันอยากอยู่กับเจ้าอีหลี โอ้ย พี่น้อง เบิ่งแหน่ สิเมือผัดแฮงได้ ตัวที่ 14 ตัวที่ 14 พี่น้อง เห็นบ่ หมานคัก หาต่อ หาต่อพี่น้อง ทางเมือนี่แหละ หมานอีหลี กินนมหรือนอนแล้วนั่น กินนมแล้วเพิ่นแอว เอานมให้แล้วกะเซาแอวบัด อันแหละเฮ้ย เกี้ยงๆ ขุดโลดฮูหนูกะ กบมันกะเข้าคือกัน พุ้นฮูมันไปทาง โอ้ย พี่น้อง ได้ไฮ่เดียวนี่แหละ ติดๆ กันนี่ กบน้อยพี่น้อง ตัว 15 ตัว ตัวที่ 15 เฮ้ย กำลังปิ้งแซ่บ กำลังเอาไปอ่อมแซ่บพี่น้อง อ่อมใส่หมากบวบ บวบมันมา บุญปากแม่ข่อยละพี่น้อง ตัวที่ 15 เพื่อนยัง 10 ฮอด 10 บ่บุ เฮ็ดกินนำแล้วกะ หลานสาวเพิ่นเอาขึ้นไปกินอยู่บ้านใหม่นำพี่น้อง กบหานะ ซุมเฮาบ่ได้เฮ็ดดอก มีแต่ป่านนี้แหละพี่น้องเฮ็ด กินหูอัดแหละ แม่นบ่ มันเข้าง่ายอี เขียดนะ เขียดส่ำกบน้อย ส่ำกบน้อยที่ได้ ความตัวใหญ่ อันนั้นนี่มันก็แซ่บแล้ว ปิ้งแซ่บเลยพี่น้อง โอ้ย ใหญ่อย่างนี้นะทุกคน มื้อนี้หากบจนลืมเมือ มันได้เด้พี่น้อง มันก็ม่วนนี่เฮ้ย พอหาได้แล้วมันม่วนพี่น้อง มันก็บ่อยากกลับ คือจะว่าแฮงสิเมือพัดแฮงได้พี่น้อง มาพี่ พูน เป็นตามีอยู่เด้อพี่น้อง ลมดีดีพี่น้อง ลมแฮงอะไร อากาศหนาวๆ พี่น้อง หากบกะหมาน บ่เมื่อยนำอีกพี่น้อง บ่ฮ้อนอีก ลมแฮงกะดอ มีความสุข มีความสุขพี่น้อง หากบหาเขียดตามทุ่งไฮ่ทุ่งนาเนาะ ธรรมชาติบ้านเฮาพี่น้อง นี่แหละจ้า บ้านเฮากะส่ำบ้านเฮานี่แหละเนาะพี่น้องเนาะ มีความสุข ฤดูกาลหานู่นหานี่ ของปงของป่ากะหาพี่น้อง ฤดูกาลหาเห็ดกะหาเห็ด ฤดูกาลหาหน่อไม้กะหาหน่อไม้พี่น้อง ฤดูกาลหาไข่มดแดง หากะปอมบ่ จั่งซี้เนาะพี่น้องเนาะ แต่ละปีของซุมเฮาพี่น้อง ยามหากบหาเขียดกะหากบหาเขียดพี่น้องเอ้ย นี่แหละจ้ะ ชีวิตของซุมเฮาเนาะ ต่อให้บ่ร่ำบ่รวย แต่ก็มีความสุขพี่น้อง เนาะจ้ะ สองเฒ่า สองคนเพิ่นน่ะเมือแล้วพี่น้อง ยังแต่สองผัวเมียนี่แหละ ยังบ่เมืออยู่ กบอีกแล้วพี่น้อง กบอีกแล้ว โอ้ย คือตื่นแท้ เอ้ย กบอีกแล้ว เบิ่งเป็นตาบ่อยู่ เป็นตาบ่มีผัดมี 16 โตได้เฮ้ย บ่ได้เมือเด้อจ้า ตัวที่ 16 เมือละสองผัวเมียนี่จ้า ทั้งลูก บ่เมือละจ้า บ่ได้เมือดอกจ้าพี่น้อง หาต่ออีกสักแป๊บหนึ่ง หมบอยู่ตาม เขียดก็จะเป็นตัวใหญ่พี่น้องเนี่ย ขาจนเหลือง มันหมบอยู่ เขียด ลมหนาวแบบนี้พี่น้อง ทั้งเขียดทั้งกบมันสิหมบตามป่ายงป่าหญ้า แล้วมันดุดลงไปนะพี่น้อง หม่องใดมีงามๆ พี่น้อง งัวผู้เจ้ามีแต่ตัวงามๆ เบิ่งเนี่ย งามงามงามแฮงอีหลี สรุปก็คือได้ 16 ตัว ใช้คำว่าน้ำ เจ้าก็บ่ได้หักขาบ่ ระวังเด้อเฮ้ย มันโดดลงน้ำของเราได้ บ่าวน้ำ ทั้งหมดน่ะได้ห้าโตบ่เจ้านะ บ่าวน้ำได้ห้าตัว ไม่หมานจ้ะ วันศีล ขนาดวันศีลยังได้ห้าโตเด้ ขนาดบ่หมาน เอาเข้ามาแล้วก่อน เจ้าได้ 10 ปลายแล้วก็ได้ 12 13 ศีลก่อน มาศีลนี้อีก มาอีก หากินวันศีลนี่หมานนะ โอ้ย ได้บอกเลย เฮ้ย เขียด ขาด นิ้วมันขาด มีแต่ตัวใหญ่ๆ เพิ่นปล่อยให้เขียดสองสามโตน่ะ เอา เอา ไปแล้ว พี่นาง มึงแน่พี่น้อง เออ หากบมีแต่รุ่นปีนี้เนาะ จับดีๆ ดูเฮ้ย 16 ตัวพี่น้อง สรุปก็คือได้ 16 ตัว จักหรือว่าเฮาต้องไปนับใหม่ เฮาเสียดายเขียดพี่น้อง เฮาอยากไปหาขุดเขียด ปลาหมึกรอบแรกหาขุดเอาแต่เขียดปะ ฮะ หาขุดเอาแต่เขียด เขียดอะ ฮูจิรอกระป๊อกกระแป้ง ฮูจิรอน่ะหลายอีหลี มีแต่ฮูเกี่ยงๆ เกี่ยงแถวนี่แหละ โอ้ย ม่วนแล้วก็เมื่อยพี่น้อง อาร์ตี้น่ะบ่ได้พอตัว เฮาก็หิวข้าวได้ ตำบักหุ่งเนาะ มีตำบักหุ่ง เอาเนาะ บรูมาชม กดไลค์กดแชร์ให้ด้วยนะครับเจ้าค่ะ ไปละพี่น้อง สวัสดีครับผม ติดตามคลิปหน้ากันละกันเด้อพี่น้อง หมานแฮงอีหลี โคตรว่าหมานอีหลีมื้อนี้พี่น้อง โคตรหมาน หมานแท้หมานว่า บ่าวเอื้อเพิ่นบ่ได้มานำพี่น้อง บ่าวเอื้อเพิ่นไปซอยอ้ายเพิ่นเทเฮือนเทซานพี่น้อง เฮาก็เลยมากันสามสี่คนเนาะครับ